ប្រទេសខ្មែរសព្វថ្ងៃមិនមែនជាប្រទេសនីតិរដ្ឋទេគឺជាប្រទេសផ្ដាច់ការគ្រប់គ្រងដោយអាយ៉ងយួនហ៊ុនសែនជាស៊ីមហេងសំរិនតើថ្ងៃណាទើបអ្នកជាតិនិយមខ្មែរអាចយកឈ្នះក្នុងការបោះឆ្នោតតាមក្បួនខ្នាតប្រជាធិបតេយ្យដើម្បីទៅសាកល្បងកែទម្រង់ឬធ្វើឲ្យដូចប្រទេសនានាក្នុងពិភពលោកការពិតប៉នយោបាយខ្មែរទាំងអស់សព្វថ្ងៃបានទម្លាក់ខ្លួនចូលក្នុងអង្គបរបស់យួនហើយត្រូវសាបតម្លៃជាលំដាប់ នឹងបកប្រជាជនហើយត្រូវសាបតម្លៃជាលំដាប់នៅមុខប្រជាពលរដ្ឋខ្មែរនិងមតិអន្តរជាតិដូច្នេះតើយើងត្រូវដេញយួននិងអាយ៉ងយួនបកប្រជាជនតាមវិធីណាដែរតទៅនេះសូមលោកអ្នកអញ្ជើញស្ដាប់សេចក្ដីអធិប្បាយរបស់លោកហ៊ូចលដូចតទៅជំរាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តន៍ផ្កាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកថ្ងៃនេះខ្ញុំសូមអធិប្បាយលើសំណួរថាតើយើងត្រូវដេញយួននិងដេញរបបផ្ដាច់ការហ៊ុនសែនប
ដែលបានបញ្ជាក់ដោយតំណាងមកពាន់9991ជាមូលដ្ឋានថ្មីថ្មីនេះសិល្បករគឺលោកកុយវណ្ណាទាមទារសុំឲ្យលោកប្រធានាធិបតីប្រទេសបារាំងសុំឲ្យលោកធ្វើឲ្យកិច្ចព្រមព្រៀងប៉ារីនេះមានជីវិតរស់រៀនឡើងវិញគឺត្រូវសែនត្រូវខ្ញុំសូមបញ្ជាក់ដូចតទៅនេះគឺយើងត្រូវធ្វើយ៉ាងណាធ្វើបដិវត្តន៍បែបនៅទុយនីស៊ី នៅអេស៊ីបជាដំបងគឺធ្វើកំឲ្យមានការបោះឆ្នោតក្រោមការត្រួតត្រារបស់បិណាលីឬមូបារ៉ាឬហ៊ុនសែនគឺធ្វើយ៉ាងណាកំឲ្យកោចបនៅក្នុងកណ្ដាប់ដៃបកប្រជាជនហ៊ុនសែនហើយលក្ខខណ្ឌខ្លះដែលយើងអាចមានជ័យជំនះគឺទឹកពុះលុះត្រាតែទឹកនោះក្តៅដល់100អង្សាបើទឹកមានកម្ដៅត្រឹមតែ40ឬ50អង្សា ទឹកវាមិនពុះទេលុះណាតែទឹកពុះទើបយើងអាចរុញគ្របឆ្នាំងទម្លាក់ចោលបានទឹកគឺជាសម្ពាធនៃប្រជាពលរដ្ឋនេះឯងដូច្នេះសម្ពាធប្រជាជាតិខ្មែរនៅក្នុងស្រុកនៅក្រៅស្រុកដោយវិធីអហិង្សាត្រូវតែមានកម្ដៅឲ្យខ្លាំងក្លាដោយយោងតាមសិទ្ធិសេរីភាពរបស់ពលរដ្ឋគឺស្របទៅតាម កិច្ចព្រមព្រៀងប៉ារីស2021បើគ្មានសម្ពាធពីប្រជាពលរដ្ឋខាងក្នុងស្រុកខាងក្រៅស្រុកខ្លាំងក្លាទេនោះសម្ពាធអន្តរជាតិក៏ពុំអាចមានបានដែរបើសម្ពាធក្នុងស្រុកក្រៅស្រុកខ្លាំងហើយបន្ថែមសម្ពាធអន្តរជាតិទៀតនោះការរំដោះយកឯករាជ្យរំលំរបបផ្លាច់ការនឹងមានប្រសិទ្ធភាពអ្វីជាសម្ពាធប្រជាជាតិខ្មែរ គឺសម្ពាធពលរដ្ឋកម្មករអ្នករដ្ឋការជនរងគ្រោះគឺសម្ពាធពលរដ្ឋក្នុងស្រុកនិងការស្រុកគឺសម្ពាធពលរដ្ឋស៊ីវិលអ្នករដ្ឋការទាហានប៉ូលីសនគរបាលទៅតាមមនសិការជាតិគឺដំបងដើម្បីទាមទារសិទ្ធិរស់រានជារាល់ថ្ងៃកិច្ចការរបស់យើងរបស់ប្រជាជាតិខ្មែរធំធេងណាស់នៅស្រុកខ្មែរសព្វថ្ងៃពលគឺយើងត្រូវមានករណីកិច្ចធ្វើកិច្ចការរបស់លោក អពុកលោកស្រីអ៊ុងសានសុខជីដែលគាត់ខំរំដោះប្រទេសភូមាពីអង់គ្លេសផងហើយយើងត្រូវបំពេញករណីកិច្ចរបស់លោកស្រីអ៊ុងសានសុខជីដែលរំលំរបបផ្តាច់ការទាហានផងមែនតើនតើការដេញយួនយកឯករាជ្យគឺយើងត្រូវធ្វើសង្គ្រាមរំដោះអ្វីទៅដែលហៅថាសង្គ្រាមរំដោះគឺមានសង្គ្រាមរំដោះពីសម័យមុនសតវត្សទី20និងសង្គ្រាមរំដោះសម័យថ្មី បច្ចុប្បន្នគឺសហវត្តទី21ពីមុនគេធ្វើសង្គ្រាមតាមកំភ្លើងតាមអាវុធឧទាហរណ៍លោកណែលសុនម៉ង់ដាឡានាំប្រជាពលរដ្ឋយុវជននៅអាហ្វ្រិកខាងត្បូងឲ្យបះបោប្រឆាំងសាសសដោយគេមើលឃើញការបះបោទើបអន្តរជាតិគេដាក់សម្ពាធនយោបាយសម្ពាធទូតសម្ពាធសេដ្ឋកិច្ចលើរដ្ឋការអាហ្វ្រិកកាណែរបស់លោកដេក្លែសាសសជាបន្ថែមពីមុនមានការបះបោតាមអាវុធ នៅទីមរខាងកើតទើបក្រោយមកអន្តរជាតិដាក់សម្ពាធទៅលើប្រទេសឥណ្ឌូនេស៊ីឲ្យប្រគល់ឯករាជ្យឲ្យប្រទេសទីមរខាងកើតនៅបច្ចុប្បន្នកន្លែងខ្លះក៏គេប្រើអាវុធនៅឡើយដែរដូចនៅភៀកឌីស្តង់មេដណ្ដើមឯករាជ្យភៀកឌីស្តង់សប្តាហ៍ថ្ងៃជាប់ពន្ធនាគារនៅប្រទេសទុរគីក៏គេនៅតែប្រើអាវុធដើម្បីដេញបរទេសដេញជនផ្ដាច់ការសប្តាហ៍ថ្ងៃតើគេត្រូវធ្វើយ៉ាងម៉េច គឺយើងត្រូវប្រើមធ្យោបាយគ្រប់យ៉ាងទាំងអស់មានតាមមីឌា
ตามบันไดอินเทอร์เน็ตตามวัตถุตามซาอินเทอร์เน็ตตามทวิตเตอร์ตามเฟซบุ๊กคือยังเติร์ทเวอร์จะมวยองค์การกลายรัฐาภิบาลปลุกองค์การกลายรัฐาภิบาลเกี่ยวกับตัวสิทธิครบแปดอย่างมีสิทธิมนุษย์สิทธิประชาธิปไตยจะได้คือยังเทอร์เนอร์ขนมสกคือยังเทอร์เนอร์กลายสกขนมสกโดยจนรองครัวตัวไหนตัวพ้องให้ในกลายสกยัง ช่วยความเตาเจียประหยัดพองคือเตาทั่วเอาคลั่งคล้าอหังซาโรฮดดังใบเอากำไรลางดอนเมรอยองซาดังใบดังจนประกาศคือยังเตาประช่างปิดขนมพองประช่างปิดไกลพองเทียมในเยดดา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 วยกกระโปรงเปลี่ยนปารีสไงมาไพใบตุลาเสียมูลฐานดอยอหังซาคือตามประเจียเปรอตามเนี่ยจำนวนตามเนี่ยรัฐการด้วยในตัวนิจิเนอิจิตามกำลังตัว ปุลิเตียนตามกำลังกรรมกอปุลกอกะสกอประซองอุติหอทำไมนี้การพิจารณาภัยมวยมีนามปีปอนดับใบนี้กรรมกอเปิดปอนเนี่ยนอมเคลียบบาบเบาตามพลอยเจ็ดเลยใบเตรียมเตี้ยดำล้างประคายโดยเจ้าในเอชิปคือมหาชนคือนิสัตคือองค์การกลายรัฐบาลบาบเบาดอยอหังซาหนึ่งเมียนเลยล้อมแต่ดอยหังซาคละโลกอัศรัยเพียบ โดยเจ้าหน้าลีบีหนึ่งซีรีอหังซาแต่มาดองยังเติร์ดพลังปีออกกระตะกรรมรบบอชนประการเนี่ยโดยเจ้าหน้าลีบีคือเก็บดังเตยตุลาการอันตรายจิตอะไรนั้นมีตุลาการจิตในตัวเขาเติร์ดโดยเจ้าหน้าเอชิปในตัวนิจิเก็บดังเปลี่ยนเปลือกโรยเตยองค์การจิตหนึ่งอันตรายจิตและปีกลางคือท้ายยังเติร์ดเพื่อสักการมาเพียบตามระยะองค์การตามประเทศ ตามอันตรายจิตได้ปล่อยจำนวนโยงตามกฎปรมเปลียงมาไพ่ใบตุลานี้รู้คนสายกดมันก็รบกฎปรมเปลียงนี่เต้เขียวกันยรัดอาอังทางกฎปรมเปลียงนี่สลับบัตรห้อยแต่ตามปัดมวยชนะมวยชนะอันตรายจิตเกิดช่วยเจียกำใจมาป้วนเลี่ยนดอลลาร์ของมวยชนะมวยชนะอันตรายจิตจะปูเรื่องซีรีส์สับทั้งไงนี่อันตรายจิตเมียนเอรบเมียนสหรัฐอเมริกเมียนบารังละ เกี่ยวกับเนี่ยประชังในลิบีสหรัฐอเมริกเอรบบ้านช่วยเนี่ยบ้าเบาลุกชนะคือเกี่ยวกับการประชังจนรายการนี้อ๋อได้ก็กรึกก็เกรงเมียนกับได้มาร้อยองศาเติบตุ่มเละปวดจนรายการต้องอ่อนในบางแต่ยังจะอุปกรณ์ไว้คลามอปลาอุปกรณ์ฉบับคือการปลอมเปลี่ยนสันติเพียบปารีนี่ไอ้เกี่ยวอุปกรณ์ฉบับอันตรายเมียนดำไล่คลังนะสำหรับประเทศขมาย เพราะตามกฎปรองเปลียงอันตรายจิตนี้เกิดช่วยออกขมาไอกระดิ่งออกเมียนสไลเพียบออกกรุบสถิตมนุษย์ให้เกิดกำปองตามด้านการอนุวัตกฎปรองเปลียงนี้คือเมียนรับประมวลประเทศจีฮัตทะเลไทยคือเมียนบารังเมียนอินโดนีเซียเชียสหประเทศขนมกฎปรองเปลียงนี้เกิดเมียนสไลปีกาก็ประจมฮัตทะเลไทยต่างอ้อระหดเมียนดอลกาดักจูนกรมประชาสันติสุของค์การสหประชาชาติดับใบดอสไลปัญหาเนียนเนียดัก เมียนใจหนุกนงกัดปลอมเปลี่ยนนี่เมตตาบุญใต้ยวนหนึ่งปะประเจียจนกบเจียอัดกรุบให้ลุกสันติสัญญาเนียนเนียเจ้าเต้ดูชนะปรักลายปฏิปรักนงปฏิเมียนการในกัดเมียนสถิตบังคำเอาจนกบเจียหุ่นเซนกรุบกัดปลอมเปลี่ยนนี่คือท่าปฏิขมายตามเมตตาใบคือท่ากรุบสถิตมนุษย์ระบบเจียปรักขมายแตงมูล เจี๊ยบปรัดขมายเมียนสถิตเป็นเล่งดำใบดึงยวนปิสรกขมายตามเมตตามวยได้กี่ปูนท่าขมายตรอยลบสันติสัญญาเนียนเนี้ยได้อายุติดทว่ามนชนะไม่ปอนบนบนรายกายมวยเมตตาปียวนตรอยแต่กรบอัตถปฏิยเพียบขมายเพราะในขนมไก่ปลอมเปลี่ยงนั่งเกณฑ์ในเย่ปิสถิปรัดขมายขังไกรนั่งขังขนมสรกเมียนจนเพียครูนจะดามเจี๊ยสะไข่เพียบเกี่ยวเอายังบัชนาทในชนะไม่ปอนบนบนรายกายใบ กฎปรองเปลี่ยนนิสัยปีไอกระเรียกประเทศนิสัยปีสไลเพียบนโยบายในปรับทำไมร่วมใส่กระไรยังเตรียมบังคับเอาปะประจีจนคนสันกบเจ็ดปะประชังปะรนอบซ้ำกุมเน็ตเฮาหนึ่งยวนโกรบอัลวัดกฎปรองเปลี่ยนนี้เอาบานครบครวนครบจงจุยตาเวียนมหันตรายได้การมาปิการุ่มดอกรุ่มลมระบบรายการ ยังไม่คลาดนักดักนอมปะประเจจนหุนแสนสับทั้งไงปลวยบารอมคลังปลวกบาดทะเลเปียมนาเกนึ่งเตยฉบับตุลาการไอกระเรียกกัตโตโดยในตุยในจีเอจิป
ลิบีเจดามดุจนะเกตรแต่น้อมคเนียปลายกาบรรโตเตี้ยคือคอมปุ่นเยเปลทั้งไงอ่อนซากับอชับหมดดอลเกณฑ์น้อมคเนียมันก็รบฉบับชวนชลีฉบับบรรโตเตี้ยเกณฑ์น้อมคเนียปกระลุยบรรโตเตี้ยเกณฑ์น้อมคเนียเรียบจำบอชนอดบรรลำบรรโตเตี้ยดามใบบรรโตนึ่งปุ่งเร่งยุนโนปนิยกรรมกบเชิดดามใบอายุนบรรโตช่วย เพราะยวนเวียนมันคาเต้ยวนเวียนเมียนแต่จำนั่งเก็บบรรโตอำเภอปกรลุยตามระยะอภิบาลกิจอักระเก็บบรรโตกาปะเปียปอนเจมวยมาฟ้าเก็บบรรโตกาเปียจนอกรัตนงระบอบปลายปุษะขมายกระห้อมดอยบรรโตกาทวีไอเรียงเสตุลากาขมายกระห้อมเจดามดุจนั้นดักน้องขมายขมิตรเจนเต้เพราะบาดเกี่ยวรบ ตามวิจารณ์นายเงียนเก๋เกตรแต่เจนเปียมน่าจะยูเยนนำมาห้อยสับไงเก็บผลเยเปลดำใบกัดไปไอรุ่ดปีทั้งไงอ่อนซาหรือบอกเก๋แต่ฉันบ้านะพวกเก๋กัดมันรุ่ดเต้ปะให้ในปัญญาหาหรือบอกขมายคือประเทศจัดคางในไอ้ตีมวยประเทศยวนตีปีประเทศเสียมประเทศยวนเฉลียนเปลี่ยนคอมกัดตึกในขมายหนึ่งดามสัตว์วัตถีมาเผยมวยนี้ได้บ่อนลำขมายให้กัดกอดตรอง ให้ผู้กบเพื่อแผ่นตีทำไมเรียงมันเอาเมียนกาตอวาปีสำนักประจิจิตขมายโดยบัญชีอ่อยหุ่นแสนปลอมนักปลัดกาบังกราบมันเอาขมายลำลางเรียกส่วนรัฐสภีเสียมเชียดจอมมารังเลือบเฮ็ดเวตันเนียขมายพวกเกิดเคยเมดักนองขมายเพลอหลังงงหลังโมบอำนาจปกเราลุยควาสละทอขบัดเจียดตีเขาได้เจริญแปลวิเชียตามปัดเสียมยกเรื่องจ้าแต่ครวนจังยกอุกตอวา ปลัวไอ้ปลัวเนี่ยดักนองขมายหลังงงปลัวเกิดการอ่อยขมายชนะรวดหมอให้ปีชนะมาปอนเป็นบริหารสปีเรื่องประเจี๊ยบปรัดขมายรถตะทวยการเราสกเสียมปลัวรถท้าผีบาขมายขมิ้นนโยบายกลางเนี่ยขมิ้นนโยบายสังคมกันขมิ้นนโยบายสหกิจปกคือรถท้าผีบาสับทั้งไงขยมกันเจ้าบริเตะสมัติเพียรดักชนะขมายใจแต่บางห่างปีอ่อมเปิดขบเชียดแบบนี้ในเนี่ยดักนองขมาย นั่งอ่อมเปื่อรมโลกปีบอลเตจคางพรัวแต่เพียบลงยืนเงินในดักนอมขมายนี่ไอ้จำในเย็บปีกากรุบกรองปฏิกรรมเจียสับไงคือเรียเจียนในยมเรียเจียนในยมนี่อัตตะตัวตะเพียบบำราญยุนในข้อสติสัมปชัญญะเจียบบำราญกรมมณีดาวงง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 ง
ដើម្បីសេរីភាពប្រជាជាតិមិនមែនដើម្បីប្រយោជន៍គ្រួសារស្លាច់ទេនេះជានឹងកុំមុនីមិនគោរពរដ្ឋធម្មនុញ្ញខ្លួនឯងផងសប្តាហ៍នេះមិនបានជួយជំរុញឲ្យមានការគោរពកិច្ចព្រមព្រៀងបងប្អូនដឹងហើយជាញាតិងាប់គេតែងឃើញគ្រួសារស្ដេចទាំងម៉ែទាំងកូនទាំងឪទៅថ្វាយបង្គំហូជីមីញនៅស្រុកយួនបងប្អូនក៏ឃើញដែរថាហ៊ុនសែនប្រពន្ធនិងកូនក៏ធ្លាប់ទៅទាំងគ្រួសារទាំងប្រពន្ធទាំងកូនអរគុណអាណាព្យាបាលយួនដែរដូច្នេះខ្មែរទាំងអស់ត្រូវតែស្រែកពីភាពក្បត់ចិត្តនេះឲ្យបានខ្លាំងក្លាកងរំពង អ្វីខ្លះដែលជាឧបករណ៍រំដោះគឺមានប្រជាជាតិខ្មែរនិងអង្គការក្រៅរដ្ឋាភិបាលប្រជាជាតិខ្មែរសំខាន់ណាស់ពីព្រោះអន្តរជាតិគេគោរពប្រជាពលរដ្ឋជាទូទៅគឺគេយកសិទ្ធិសេរីភាពប្រជាជាតិនានាក្នុងពិភពលោកមកធ្វើជាមូលដ្ឋានច្បាប់អន្តរជាតិដែលមានចែងក្នុងស្ថាប័នអន្តរជាតិនានាដូច្នេះប្រជាជាតិក្រៅស្រុក នៅក្នុងស្រុកទី1ក្រៅស្រុកត្រូវទៀមទាសិទ្ធិរបស់ខ្លួនតាមបណ្ដាញមីឌីាមិទ្យុលក្ខនិងលក្ខឧទាហរណ៍យើងបានធ្វើសកម្មភាពគ្រប់គ្រងលោកមុំសំណងដូយើងបានធ្វើសកម្មភាពគ្រប់គ្រងអ្នកភូមិបង្កក់យើងកំពុងការពារអ្នកស្រុកកៅផុសនៅក្រុងប្រសេះអនុយើងបាននិងកំពុងគ្រប់គ្រងអ្នកការពារប្រៃឈើយើងបានលទ្ធផលជាវិជ្ជមានជាបន្តបន្ទាប់ប្រជាជាតិក្នុងស្រុកគឺជាអ្នករងគ្រោះដូច្នេះត្រូវតែបះបោទៀមទាដោយខ្លួនឯង
งประหยัดประหยายอ้อยรับอำนาจกู้รบสถิตใส่เพียบเก้บาดควัดบาบาหายเนี่ยกลายสลบเกินช่วยกอมตรจะได้ขาดโดยการในลูกมอมสังโดนจังนำใบกาเปียสถิตเมียนตีหลุมนั้นตามใบกาเปียสถิตรูหูเรียนเมียนกาเงียเถื่อดามใบตะตัวบานกากระปชบับหนึ่งยศเดทอคือทรายบ่นตอกาบาเบาหนึ่งตอว่าอ่อยคลังคล้าขนมเพียบอหังสาองกากรายรัฐบาลองกากรายรัฐบาลนี่องกากรายรัฐบาลเชียดหนึ่งอันตรายเชียดเมียนประยชน์น่าสำหรับปุ่นเงี้ยสมาร์ทไลอันตรายเชียดคือกิจตามดานกาอันวัดฉบับเนี่ยเนี่ยโดยเชียดในสลบทำไมอ่อยสลบตามสมาร์ทไลเกตปลอมเปลืองปารีมาภัยใบตุลาเชียดามองกาต่างนุ่มเมียนอะไรคลาคือเมียนHuman Rights Watch คือทางเกี่ยวกับนักตามดานการควบคุมสิทธิมนุษย์ Amnesty International องค์การเลือกแหล่งตัวอันตรายจิต Organization International Contra la Torture องค์การอันตรายจิตประชังการทุจริตกรรม Global Witness องค์การลำลาเพียบ Transparency International คือทางประชังเรื่องปืนปกเรือลุย Ad hoc Ligado มัชฌิมันโดสิทธิมนุษย์การปฏิเสธละองค์การแต่งนี้เกี่ยวกับรักเวียดตัวแต่ปฏิเสธขมายืนหนุกนองศพรองครัวหนึ่งกลายศพกมรักครั้งใดสกได้สนิทานวิตัวแต่เป็นสมเปียดคลังคลางนะรอโหดดอนมารอยองซาปีประเจียปรัดขนงสรกปีประเจียปรัดมากรายสรกให้โบกเจียมวยสมเปียดองกาจิตอันตรจิตเนียนเนียกรายรัฐาปีบ้างเติบโปรตีนเนียนเนียหนึ่งอันตรจิตเกสมรักจัดเทือกากรมตรอประเจียจิตหรือโปรตีขมายื่นอุติห์ในซีรีส์อันตรจิตเอเลเกตตัวสกอลเนบาเบาเนบาเบาเกี่ยมการรัฐผิดบาปบรรดาสังอันตรจิตดักสมปิดนโยบายอันตรจิตเลือบาชาอัลลาสัตประเทศเนเธอร์แลนด์ในซีรีส์ในสรุปขมายเมียนการจับดานเทือสมปิดปีสหรัฐอเมริกปีเอรอปปีจันเนียเกียปีพบโลกคือเมียนการดักสมปิดเศรษฐกิจปีอันตรจิตคลาหายคือตรวจยังน่าอ่อยเมียนการดักสมปิดภายในตุ๊ดภายในนโยบายต่อตัดเทียบใต้ประเทศคลาดโดยจิตจันจิยวนเกออตรวีรวลปีปัญญาไอกระเรียกใส่เพียบสังคมบกปีอำเภอปลายการบอกมาเต้โปรเกเจประเทศอัสลทัวคือกตประย่อยตัวครุ่นระบอกเกเกมันกัดวิสนาประเจี๊ยบปลอดขมาเต้โดยรูซีหนึ่งเจนในซีรีส์จังบายุนในแต่ตรวจตราสกขมายเตรียมขมายบ้าเบาดำไปเตี้ยเตี้ยอ่อยบอระเตดักสมเปียนายโยบายดักสมเปียสายตะกันดักสมเปียตุ๊ดเลยยุ่นนึกในขมายขนมสกขมายกลายสกเตรียมแต่บ่มปิ้งกะระในยกระยิงเรียงขลุ่นบ่าขมายเจี๊ยประเจี๊ยเจี๊ยกลายสกหนึ่งขนมสกมันกำราตีเมียนในท่าบ่าตึกเมียนกำได้ตรำแต่สามสับริสายสับองซานุตึกเวียนเหมือนปูเต้ให้ตึกก็เพื่อมันอาจรุ่งกรอบฉนังตุ่มเละเจงปิดฉนังบานได้ปอลคือมันอาจรุ่งตุ่มเละยวนอาณาในกลุ่มหนึ่งคนแสนดักกาเจงปิ่มนายบานได้บาสมเปียกนองสลบมันคลางคล้าให้บามันเมียนสมเปียกอันตรจิตดำใบอ่อนกรุบกระโปรงเปลี่ยนปารีไพ่ใบตุลามาปอนรำรวนโดยกายสมวยนี่ดักฉนัยบาขมายังเทือสาสาหรือมันเถื่อแต่มาดองให้ได้จำมือนุยวนเวียนังมันควอลสับปล่อยเจี๊ยเจี๊ยขมาเวียมันควอลสับเนี่ยดักงอมขมาเต้ยวนเวียบันโตบันลอมพนัยอันตรชิตโตแต่เตี้ยยวนเวียมันคลายปักปล่อยชังเต้ก็ตั้งแต่ยวนเวียคลายอย่างเงี้ยปล่อยเจี๊ยเจี๊ยขมาแต่งมูลดักฉันได้เวียตัวแต่เยื่อเมียนไอกระดิมนให้ปล่อยเจี๊ยเจี๊ยเมียนใส่เพียบเต็มเยื่อเมียนมูลฐานลัทธิปล่อยเจี๊ยทับไตสหรับกาบฉันเอาดำใบตัวบานมูลฐานแต่งนี้ขมายขนองสลบหนึ่งกายสลบเตรียมน้อมคณิตเฟอร์แปะหิกาพร้อมกึ่งในเป็นบัชนาทให้เจ็บใส่ชกกับรบรัดอำนาจอดบ้านกับกระเกรงในเป็นบนบัชนาทนั่งในเป็นกลายบัชนาทมารังหายท่าเดซูเบอิสังส์ซีวิลเจเนอเรลิเซ่เนี่ยเจ็บมาโชว์บายดอกปีศาจเจ้าอุปกรณ์ตรำตรึงอ่ะหังซาดำใบรมดอกประเทศนั่งรมดอกประเจี๊ยดย่อมส้มอมเปลี่ยนเนียงลอยต่อตุ้ยส้มไอกองตัวปลิ้นกอบานโจรวมเฉมวยประเจจิตขมายก้มดำร้องก้มดักจ้องก้มเพลือดำร้องแต่เลือประเจจิตขมายดักบาเบาลอยอักอันซ่าจ้ำส้มอมเปียนเนี่ยอ่อยเนี่ยรัตกากรรมกอกะสกอเนี่ยกลายสลบเตี้ยเตี้ยอ่อยเมียนกาโกรบสถิตตัวครวนบอกอ่อนลูกเมียนสถิตรั่วสั้นช่วยครวนไอสั้นช่วยครวนไอบานให้คือยังไอช่วยประยาวเจ็บ
ជាទូទៅបានដូច្នេះទៀមទាប្រាក់ខែឲ្យរស់បានជាមុនសិនបើការឈប់គោរពរដ្ឋអំណាចពោះគ្រប់គ្រងខ្លាំងក្លាបានជោគជ័យមានកម្ដៅដល់ទៅ100អង្សាហើយពលគឺបកប្រជាជនហ៊ុនសែនរដ្ឋអំណាចហ៊ុនសែនរាំងស្ទះគ្មានដំណើរទៅមុខនោះយើងនឹងបានសម្រេចជោគជ័យក្នុងការតស៊ូបែបអហិង្សាប្រជាជាតិនឹងបង្កើតរដ្ឋាភិបាលបណ្ដោះអាសន្នដូចនៅទ្វីនីស៊ីអេហ្ស៊ីបលីប៊ីសេរីដើម្បីដោះស្រាយរឿង ឯករាជ្យបន្តរំលំរបបផ្ដាច់ការនិងរៀបចំមូលដ្ឋានដើម្បីអនុវត្តលទ្ធិប្រជាធិបតេយ្យក្នុងសាមគ្គីភាពនៃប្រជាជាតិខ្មែរសូមជម្រាបលាបងប្អូនជនរួមជាតិដែលស្ដាប់បទឈប់បដិវត្តការឈូទាំងក្នុងស្រុកទាំងក្រៅស្រុកសូមអរគុណ